ดี๋ยวมื้อนี้สิพามาเรียนรู้เกี่ยวกับคุณประโยชน์ของโดโลไมต์นะครับ ในด้านปรับสภาพดิน คือควบคุมค่า pH ให้คงที่ แก้ปัญหาการขาดธาตุอาหารแคลเซียมและแมกนีเซียมในดินพี่น้อง ช่วยลดความเป็นกรด ดินเปรี้ยว ดินพุน ดินดาน ดินเสื่อมโทรม และดินที่ใช้ทำการเกษตรมาเป็นเวลานาน อย่างเช่น พี่น้องปลูกพืชซ้ำๆ เนาะ ปลูกมันสำปะหลังมาเป็น 10 ปีจั่งซี้ สภาพดินมันเสื่อมโทรมเด้พี่น้อง บ่ได้มีการเปลี่ยนพืช บ่มีการเปลี่ยนธรรมชาติของดิน เขาเอิ้นอิหยังเกาะ ก็คือโดโลไมต์นี่จะสามารถปรับสภาพดินให้กลับมามีความอุดมสมบูรณ์ได้นะครับผม เนาะพี่น้อง นี่คือสาเหตุเป็นหยังนอนเว็นคือผสมโดโลไมต์ลงไปด้วย นี่เฮามาเบิ่งรูปภาพ อันนี้เป็นป่ามันของผมเองครับ บางคนก็ถามเข้ามาว่าประโยชน์ของโดโลไมต์มันคือหยัง เป็นหยังคือเอามาผสมขี้หมู วันนี้ผมทำคลิปให้ดูแล้วครับ ขี้หมูอัดเม็ดผู้ใดซื้อจากนอนเว็นไปนี่ จั่งใดก็งามพี่น้อง 25 กิโล พี่น้องครับ มันฝนพี่น้อง นี่